మీకు జలుబుగా ఉన్నా, తలనొప్పిగా ఉన్నా, గొంతు నొప్పిగా ఉన్నా, పైత్యం చేస్తుంది అనిపించినా ఒక్కసారి ఇటు ట్రై చేయండి. హాయ్ హలో, వెల్కమ్ టు మై ఛానల్ మై డియర్ తెలుగుస్. ఇవాల్టి ఈ వీడియోలో నేనేం చెప్తున్నానంటే మసాలా చాయ్కి కావాల్సిన పదార్థాలు ఇవిగోండి. అల్లం, దాల్చిన చెక్క, లవంగం, మిరియాలు, యాలకులు ఇవన్నీ బాగా కచ్చాపచ్చాగా దంచుకోండి. మనకు కావాల్సిన కషాయం లాంటి టైప్ది అనమాట ఇది. కానీ మీకు కషాయం టేస్ట్ ఏం రాదు, మీకు నార్మల్గా రోజు టీ తాగే టేస్టే వస్తుంది అనమాట. కొంచెం ఘాటుగా ఉండిద్ది. ఇలా మీరు దంచేటప్పుడు సౌండ్ రాక ఉండడానికి రోల్ కింద నాప్కిన్ లాంటిది వేసుకోండి. అప్పుడు టక్క టక్క సౌండ్ రాదు, కింద మీ ఫ్లాట్లో ఉన్న వాళ్ళకి డిస్టర్బెన్స్ రాకుండా ఉండిద్ది అనమాట. అండ్ 1 గ్లాస్ ఆఫ్ వాటర్లో ఈ మసాలా అంతా వేసుకోండి. ఇది బాగా మరిగిన తర్వాతే పాలు పోయాలి. ఇది మాత్రం మర్చిపోకండి. ముందే మీరు పాలు పోసారంటే ఈ మసాలాలు, ఈ అల్లం వల్ల పాలు ఇరిగిపోతాయి, మర్చిపోకండి. ఇదంతా ఫ్లేవర్ అంతా నీళ్ళల్లో ఉడకాలి. ఈ మసాలా అంతా ఉడికిన తర్వాత టీ పొడి వేయండి. టీ పొడి కూడా కొంచెం ఉడికింది అనుకున్నప్పుడు షుగర్ వేసుకోండి. మీకు షుగర్ లేదు, ఇది కషాయంలో తాగుతాను, ఇలా తాగేయచ్చు. కాదు నార్మల్ టీ లాగా కావాలి అనుకున్నప్పుడు మీరు మిల్క్ పోసుకోండి. మాకు మిల్క్ లేకపోయినా పర్వాలేదు, మేము తాగుతాం అనుకున్నప్పుడు ఇది కషాయం లాగా కూడా తాగొచ్చు. మిల్క్ ఇష్టం లేని వాళ్ళు ఇలా తాగండి. కానీ మీ జలుబు, దగ్గు, పైచం లాంటివి మీరు ఫట్మని ఇలా చిటికేసినట్టు పోయిద్ది. ఒక్కసారి కనుక ఇది తాగితే కొంచెం ఘాటుగా ఉండిద్ది, కానీ ట్రై చేయండి. ఇది 100% వర్క్ అవుతుంది అనమాట. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్. మీరు ట్రై చేయండి, మీకు టేస్ట్ ఎలా ఉంది. మీకు ఎప్పుడైనా ఇది వర్కౌట్ అయితే కనుక కామెంట్ సెక్షన్లో కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ డోంట్ forget to subscribe to my channel and please encourage to do more videos. Bye bye.